이제 떠나줄게 내가 싫어질게 더 이상 괜찮게 배달리지 않게 I'm gonna be bad 자리 없는 게 더 오래 다 이비도 못 많은 너 You made me go slow She gave me so much pain I won't be bad again You made me go slow She gave me so much pain I won't be bad again 어째가 무겁나도 너 집을 내려놓기가 좀 쉽진 않죠 그니까 말해줘 내 꿈이 밝게 봐 아 감사합니다 내 잠시 쉬다 가세요 넌 먼저 이렇게 뭐 그 강렬을 쓰고 나가는 프로그램이나 드라마가 이렇게까지 많은 응원과 사랑을 받을 줄은 몰랐어요 제가 뭐라고 그냥 저는 편하게 제 시작을 보여드리고 싶었던 거고 형들한테 막내도 이 정도 할 수 있다라는 걸 보여주고 싶은 그런 마음이 있었는데 그렇게까지 많은 사랑을 주시니까 인정이 저도 영광스럽고 뭐 하나 이제 한 마리 할 때마다 기분 좋아야 된다는 것도 더웠고 저는 치는다는 생각이 좀 없고 앞으로 더 열심히 해야겠다는 게 많은 마음으로 힘이 왔습니다 내가 할 수 있는 걸 노래 가사뿐이죠 힘들어도 괜찮아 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 잘 될 거예요 I'm in you 장르를 불문하고 정말 모두가 함께 경험할 수 있는 그런 가사가 정말 크게 작동했다고 생각을 하고요 거기에 덧붙여서 따뜻한 연루기와 훌륭한 음악성이 어우러졌기 때문에 이런 결과를 얻지 않았다고 생각합니다 이제 정말 누가 들어도 정말 건강할 수 있는 그런 노래의 생각을 하기 때문에 그런 내용이 가장 중요하게 가능하다고 생각합니다 그리고 저 덧붙여 말하고 싶게 했는데 사실 이 곡을 처음 들었을 때 진짜 전환이 너무 좋다고 의견이 싹 나왔어요 그래서 저희 흥분명이 이렇게 좋아하는 노래를 하기가 쉽지 않잖아요 그래서 더더욱 이 노래가 좋은 곡으로 상상하지 않았나 생각이 듭니다 처음에 있죠 네 그래서 뭔가 저희 비투비가 처음에 생각했던 옷과 되게 낭댕 옷이기도 하고 그래서 좋은 곡으로 나왔던 아 웬디 요에 흘러나올 그 목소리 워워워워 내가 할 수 있는 법 노래가 상뿐이죠 들어도 괜찮나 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 잘 볼 거예요 하늘에 비 하늘에 비 하늘에 비 하늘에 비 청소년이 나갔으면 좋겠어요 왜냐하면 청소년이 굉장히 노래를 부르고 싶어해요 노래를 하고 싶어서 고파해요 요즘 많이 부르고 있지만 그래도 더 하고 싶어하는 욕심이 있기 때문에 그런 곳에 나가면 더 잘할 수 있을 것 같고 모두가 아니진 않겠지만 저희 팬분들과 연맹분들은 청소년의 보이스가 굉장히 매력적인 걸로 알고는 될 거예요 그래서 청소년이 나가면 사람들이 많이 받을 것 같습니다 내가 할 수 있는 건 누가 가끔 일정으로 손으로도 괜찮나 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 잘 볼 거예요 하늘에 비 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 하늘에 비